చాలా సంతోషం అధ్యక్ష. దయచేసి మాట్లాడే ముందు గౌరవ ప్రతిపక్ష సభ్యులకి చిన్న అభ్యర్థన, రన్నింగ్ కామెంటరీలు ఆపమని చెప్పండి అధ్యక్ష. నువ్వు మాట్లాడబ్బా. అధ్యక్ష కాదు అధ్యక్ష, రన్నింగ్ కామెంటరీ ఈ పగ్గాన్ని స్టార్ట్ చేస్తే 151 మంది ఉన్నారు అధ్యక్ష. 94 నుంచి 2004 దాకా ఓ 10 ఏళ్ల పాటు ఈ రాష్ట్ర రైతాంగానికి ఒక దుర్దినం అధ్యక్ష. రైతులు కరెంటు ఛార్జీల దగ్గర నుంచి, విత్తనాల దగ్గర నుంచి, నీళ్ల దగ్గర నుంచి అన్ని రకాల ఇబ్బందులు పడిన పరిస్థితి. 2004లో అధ్యక్ష నేను మాట్లాడే ప్రతి అంశం కూడా రైతులకు సంబంధించిందే, దయచేసి అర్థం చేసుకోండి. 2004లో అధ్యక్ష ఈ రాష్ట్రంలో వైఎస్ రాజశేఖర రెడ్డి గారు ముఖ్యమంత్రి అయితే 2 నిమిషాలు అధ్యక్ష, నా ఎక్కువ టైం వద్దు, 2 నిమిషాలు అంతే. ఆనాడు రాజశేఖర రెడ్డి గారు సాధ్యం కాదు అని చెప్పిన ఏదైతే చంద్రబాబు నాయుడు గారు రైతాంగానికి ఉచితంగా కరెంట్ ఇవ్వటం సాధ్యం కాదు, రైతాంగానికి ఉచితంగా కరెంట్ ఇస్తే కరెంటు తీగల మీద బట్టలు ఆరేసుకోవాలని చెప్పి మాట్లాడితే ఆ రోజు రాజశేఖర రెడ్డి గారు ఏమీ మాట్లాడకుండా 5 ఏళ్లు రైతాంగానికి ఉచితంగా కరెంట్ ఇచ్చి 5 ఏళ్ల తర్వాత అయ్యా చంద్రబాబు నాయుడు గారు 5 ఏళ్లు కూడా కరెంట్ ఇచ్చా, ఆ కరెంటు తీగల మీద ఎవరో బట్టలు ఎట్టేందుకు చేతనైతే మీరే చేయండి అని చెప్పని మౌనంగా సమాధానం చెప్పిన వ్యక్తి రాజశేఖర అధ్యక్ష. రైతు రాజ్యం అంటూ పలవరించి రైతు కళ్ళల్లో వెలుగుల కోసం ఉచితంగా కరెంట్ ఇచ్చి అన్ని రకాలుగా ఈ రాష్ట్రాన్ని అభివృద్ధి పదంలో ఆయన ముందుకు తీసుకుపోతే ఆయన కుమారుడిగా వైఎస్ జగన్మోహన్ రెడ్డి గారు ఏదైతే తన పాదయాత్రలో 3,000 కోట్ల ధరల స్థిరీకరణ చెప్పాడో ఆ మాటకి కట్టుబడి ఏర్పాటు చేసిన దానికి రాజకీయాల్లో ఒక మాట చెప్తే విలువ ఉండాలా, విశ్వసనీయత ఉండాలా, ప్రజలకు మేలు జరగాలా, చెప్పిన మాటకి కట్టుబడాలా, కంఠం తెగిపడినా సరే మాట తప్పకూడదు అని రాజకీయాలకే కొత్త అర్థం చెప్పినటువంటి వైఎస్ జగన్ గారికి ఈ సభాపరంగా ధన్యవాదాలు తెలియజేసుకుంటూ చిట్ట చివరి మాట అధ్యక్ష, ఎంతో దారుణం అంటే అధ్యక్ష 2002లో రైతులు కరెంటు ఛార్జీలు తగ్గించాలని ప్రజా పోరాటాలు సాగిస్తే ఆనాటి ముఖ్యమంత్రి నియంత చంద్రబాబు నాయుడు గారు బషీర్బాద్ లో కాల్పులు జరిపించి 3 ఉద్యమకారుల మరణానికి కారణమైన అధ్యక్ష. అది చంద్రబాబు నాయుడు గారికి జగన్ గారికి ఉండే తేడా అధ్యక్ష. వైఎస్ రాజశేఖర రెడ్డి గారు మ్యాన్సాంటో కంపెనీ మెడలో వంచి సైతం రైతాంగానికి మేలు చేస్తే ఆ కంపెనీలకి సాష్టాంగ ప్రమాణం చేసి సాగిలపడి ఆ కంపెనీలో తొత్తుగా ఉన్న వ్యక్తి ఆయన అధ్యక్ష. కాబట్టి అధ్యక్ష ఏది ఏమైనా వైఎస్ జగన్మోహన్ రెడ్డి గారు మాట నిలబెట్టుకున్నాడు, దానికి ధన్యవాదాలు. ఈ ప్రభుత్వంలో రైతులకు మేలు జరుగుతుంది అని మరోసారి మీ ద్వారా మనవి చేస్తున్నా అధ్యక్ష.